พวกนั้นพัฒนาขึ้นบ่เดี๋ยวนี้ พวกมาแต่อันไกลๆ นะ อิหยังก็ลืมอีกล่ะ ม่วง 30 แหม บ้านหนองหลักเนาะ พัฒนาขึ้นแหน่เด้อ ถิ่มอารมณ์เร็วๆ เวลาคนว่าความนั้นความนี้หั้นนะ อารมณ์ อย่าให้มันเกิดขึ้น เขาว่าเกิดขึ้น คือเวลาเขาเว้าให้อันนั้น อันนี้จั่งซี้ จะเก็บมาใส่ใจ แต่เฮาเก็บมาใส่ใจปั๊บ เกิดอารมณ์ความรู้สึกบ่พอใจกับพอใจสองอย่าง อย่าให้มันมีเด้อ ถ้ามันมีมันเกิดเด้อ เด้อ วิธีระงับเวทนาทางกาย ถามมาเรื่อยๆ ดอก พวกเจ้าฟังอยู่บ่ ฮู้จักแล้วบ่ วิธีระงับเวทนาทางกาย ความเจ็บปวดทางกาย เป็นขณะนั่งสมาธิเนาะ มันบ่แม่นว่าสิไปเอาชนะความเจ็บปวดทางร่างกายได้ แต่มันสิไปชนะกิเลสทางใจได้เด้ วิธีระงับเวทนาทางกายอันเกิดจากความเจ็บปวดเวลาขณะนั่งสมาธิ ท่า เรียกว่าที่ภาษาบาลีว่าอิริยาบถนั่นนะ ท่า เพิ่นว่าเปลี่ยนท่า ยืน เดิน นั่ง นอน แต่เวลาเฮานั่ง มันปวดขา มันทับ เจ็บเส้นเอ็นหม่องหั้นหม่องนี้ ให้เปลี่ยนท่า แต่ว่าอย่าเปลี่ยนจิต เอกัคคตาจิต เอกัคคตาลม ให้ทรงอารมณ์อยู่ในอันเก่านั่นแหละ แล้วก็เคลื่อนโยกร่างกายได้ เปลี่ยนท่านั่งใหม่ได้ ใจเฮาอยู่คือเก่า แต่ว่าท่าค่อยเคลื่อนไป สำหรับผู้นั่งจับลมหายใจเนาะ ก็หายใจเข้าพุท หายใจออกโทอยู่คือเก่านั่นแหละ แล้วก็เปลี่ยนท่าไป เนี่ย ต่างหาก มันบ่มีผู้ใดเอาชนะเวทนาทางกายได้ดอก เพราะว่ากายมันบ่อยู่ในโอวาทบังคับของเฮา มันบ่อาจสามารถที่สิบอกมันได้ว่า มึงจะปวด มึงจะเจ็บ มึงจะป่วย มีแต่หาวิธีคลายมันออกตั๊ว ถ้าสิเปรียบเทียบอันหนึ่งคือร่างกายเฮาหิวน้ำเนี่ย ฮ้อนเมื่อยหลาย หิวน้ำ หิวกระหายน้ำมาแฮงๆ นี่เฮ็ดจั่งใด พอแต่ได้กินน้ำปึ๊บ แล้วมันก็หายหิวน้ำตั๊ว มันก็อิ่มของมัน ปวดขาก็คือกันบัดนี้ เฮาก็เปลี่ยนท่าโลด สำหรับผู้ที่ว่ายังนั่งหลับตาอยู่ก็เปลี่ยนท่าทั้งๆ ที่หลับตา แต่ว่าลมหายใจกับคำบริกรรมก็อยู่คือเก่า นั่นแหละ นี่คือวิธี มันก็ดับทุกข์แบบนี้ตั๊ว ดับทุกข์ทางกาย เพราะว่ากายเฮ็ดจั่งใดก็ซ่าง ที่เพิ่นว่าอนิจจัง ทุกขัง อนัตตา ทุกข์นี่คือทุกข์ทางกายนั่นแหละ สำหรับผู้เพิ่นนั่นปล่อยวางได้แล้ว ที่ว่าเพิ่นบรรลุแล้วนั่นน่ะ แต่ว่าเป็นหยังจั่งมีคำว่าทุกขังอยู่คือเก่า เพราะว่าทุกข์ทางกาย เวลาหิวข้าว หิวน้ำ ก็ต้องกินเป็นธรรมดา มันก็เอิ้นว่าบำบัด ระงับเวทนาเก่า ไม่ให้เกิดเวทนาใหม่ นั่น เป็นจั่งซั้น คือเฮาหิวน้ำ จะกินน้ำแล้วมันก็อิ่ม มันก็ระงับดับเวทนาทางกายอันนั้น อันเกิดจากการหิวได้ เวลาหนาวก็หาวิธีมาบำบัดมัน บ่แม่นว่าสิเอาชนะความหนาวด้วยวิธีการทรมานกาย ก็สิเป็นการละกิเลสได้เด้ ปวดขาก็คือกัน ก็เปลี่ยนท่า สมมุติว่านั่งพับเพียบซ้าย ก็เปลี่ยนมานั่งพับเพียบขวา หรือนั่งสมาธิขัดสมาธิธรรมดา ก็เปลี่ยนเป็นสองชั้นก็ได้ หรือสิเปลี่ยนสมาธิเพชรก็ว่าไป นี่แหละเอิ้นว่าเปลี่ยนอิริยาบถเอา เพราะว่าร่างกายนี่บ่เป็นของเฮาล้านเปอร์เซ็นต์อยู่แล้ว บ่มีผู้ใดเอาชนะความเจ็บปวดป่วยทางกายได้ดอก มีแต่หาวิธีระงับ คือเฮาปวดหัวแหละ เอ้า ก็ต้องหายามากินนะ กินยาแล้วมันก็บรรเทาลง มันก็ระงับทางกายเลย นั่นแหละมันก็ดับไปละ ทุกข์ทางกายมันก็ดับแบบนั้น นี่พยายามที่สิอธิบายทุกคนเข้าใจว่าอิริยาบถทั้งสี่ ยืนเดินนั่งนอนเนี่ย เอิ้นว่าท่ามัน ท่านี่เอาไว้เป็นที่ระงับดับเวทนาทางกายเด้อ ท่ามันนั่นน่ะ นั่ง ถ้ามันปวด ก็เปลี่ยนไปยืน ถ้ามันยืนแล้วมันยังงกง่วงหรืออันใดอันหนึ่งจั่งซี้ ก็ไปเดินนั่น ยืน เดิน นั่ง นะ สุดท้ายมามันบ่อาจสามารถ มันยังปวด นอนทันตัวบัดนี้ ท่าไม้ตายเด่น พระพุทธเจ้าเพิ่นก็สอนพระโมคคัลลาอยู่เด้ล่ะ ถ้าว่าอาการนั้น ความเจ็บปวดนั้น ความง่วงนั้นบ่ทันหายไป เธอจึงนอนเสีย นั่น เห็นบ่ แต่เป็นผู้นอนด้วยสติเด้บัดนี้ นั่น ไปจั่งซั้น นอนตะแคงทางขวา ก็บ่แม่นว่าสิเอามือไปค้ำหัวอยู่จั่งซั้น คือเฮาเห็นในพระพุทธรูปนอนดอก นอนตะแคงอะ แล้วก็จับลมหายใจคือเก่านั่นแหละ เพิ่นว่าตถาคตไสยา นอนแบบตถาคต นอนรู้สึกโตนั่นแหละ นอนด้วยสตินั่นเอง การนอนมีสี่อย่าง เปรตไสยา นอนหงายก่ายหน้าผาก คิดอยากได้นั่น คิดอยากได้นี่ ใคร่ครวญไปเฮ็ดนั่นเฮ็ดนี่อยู่เรื่อยๆ เรื่อยๆ เดี๋ยวก็ถืกอารมณ์หงุดหงิดบ่พอใจ เวลามีผู้นั้นผู้นี้มาขัด ถีบปึ้งไป จะอยู่แต่เจ้าของนั่นแหละ นี่เอิ้นว่าเปรตไสยา นอนด้วยความหิว หิวหยัง หิวกระหายในทรัพย์สมบัติ มาบำรุงบำเรออารมณ์ของตนเอง นั่นแหละ เป็นจั่งซั้น อันนี้กามโภคีไสยา นอนคิดถึงผู้สาวผู้บ่าว นอนคิดถึงกัน เอ้ย อยากกอดเด้ อยากนั่นเด้ อยากอันนี้เด้ นั่นแหละ เอิ้นเรียกว่านอนแบบกามโภคีไสยา พลิกทั้งซ้าย พลิกทั้งขวา ทั้งนอนหงาย ทั้งนอนหนีบ มีเบิด ว่ากามโภคีไสยา อันนี้ สีหะไสยา เป็นจั่งใด สีหะไสยา สีหะก็มาจากคำว่าราชสีห์ ราชสีห์เวลามันนอน มันสินอนเคิ่งหนีบเนาะ จักว่าเคิ่งหนีบ นั่นแหละ นอนระวังภัยเด่นนะ วิตก คิดเรื่องนั้น คิดเรื่องนี้ วิตกอันนั้นอันนี้ คือกังวลในทรัพย์สมบัติที่มีอยู่ และทรัพย์สมบัติที่บ่ทันมีอยู่ จั่งซี้ เรียกว่าสีหะไสยา นอนระวังภัย ย้านคนมาลัก ย้านคนมาตีมาฆ่า มาปล้นมาจี้ มีเบิดนั่นแหละ การนอนที่สวยงามและถูกต้องคือตถาคตไสยา นอนแบบพุทธเจ้า นอนรู้สึกโต นอนด้วยสตินั่นเอง มันสิไปของมันเองดอก มันตัดหลับของมันเองดอก อันนั้นจั่งว่าการนอนมีสี่อย่าง นี่คือ ที่นี่คำว่าอิริยาบถนี้ อริยาบถนั่นนะ คำว่าบ่แม่นอิดอก อะ อริยาบถแปลว่า ไม่จำกัดท่าในการทำสมาธินะ ฟังดีๆ บ่ค่อยมีไผแปลเด้อ แนวนี้เด้อ อริยาบถ ไม่จำกัดท่าในการทำสมาธิ สมาธินี่เฮาสิเว้าโตมันสูงสุดก่อน คืออัปปนาสมาธิ อัปปนานี่หาประมาณไม่ได้ สมาธิว่าจิตตั้งมั่นในความสงบอันหาประมาณไม่ได้ บัดนี้เฮาสิเอาคำว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา ถ้าสงบแล้ว อุเบกขานี่ก็คือบ่คิดหยัง ไม่มีความรู้สึกในความพอใจและไม่พอใจ ทำความเข้าใจดีๆ เด้อ คำว่าอุเบกขานี่ สิ่งที่อุบัติขึ้น อันเราควรกำจัดออกเสีย สิ่งที่เกิดขึ้นกับเรา ที่เราควรกำจัดเสีย เรียกเอิ้นอุเบกขา อุบัติ เปกขะ คือเกิดขึ้นกับเรานั่นเอง บ่ค่อยมีไผแปลแนวนี้ นี่สิแปล นั่นแหละ เป็นที่สุดของการทำสมาธิ จิตตั้งมั่นในความสงบ ถ้ามันตั้งมั่นแล้ว มันในความสงบแล้ว แสดงว่าไม่หวั่นไหวต่อโลกธรรมแปด สุขก็รู้ ทุกข์ก็รู้ บัดนี้สุขกับทุกข์ ถ้ามันรู้แล้ว สุขก็บ่มี ทุกข์ก็บ่มี เป็นเพียงสิ่งนี้เกิดขึ้น แล้วก็สิ่งนี้ดับไปนะ มันสิมาเข้ามากระทบบ่ได้ เพราะว่าเฮาบ่คิด มีความรู้สึกแบบเฉยๆ นั่นเอง มีความรู้สึกเฉยๆ ที่จริงคำว่าเฉยนี่บ่แม่นความรู้สึก แต่ว่าเป็นคำเว้า เป็นภาษาพูด เป็นภาษาเขียน เพื่อให้เกิดความเข้าใจซื่อๆ เด้ อารมณ์ความรู้สึก ถ้ามันมีความรู้สึกอยู่ มันเป็นอุเบกขาเวทนา อันนั้น อุเบกขาเวทนา ยังเป็นความรู้สึกเฉยๆ เวทนาสาม คือความรู้สึกนั้นมีสามอย่าง ความรู้สึกที่พอใจ ดีใจ นะ เอิ้นว่าสุขเวทนา ความรู้สึกไม่พอใจ คับแค้นใจ เอิ้นว่าทุกขเวทนา อุเบกขาเวทนานี่ มีความรู้สึกว่าเฉยๆ นี่แหละ ตัวนี้สิเป็นตัวยั้ง ตัวนี้สิเป็นตัวเฮ็ดให้เฮามีสติในอุเบกขาเวทนา เฮ็ดให้เฮารู้โทษ เฮ็ดให้เฮารู้ภัยต่างๆ เวลามันกระทบ เวลามันมากระทบ อิหยังล่ะกระทบ อย่างเช่นเฮาเห็นบุคคลผู้หนึ่ง ถ้าเป็นบุคคลที่เฮามีความพอใจ รูปร่างลักษณะท่าทางคำพูดคำจา มักแบบนี้ ปลื้มนำเขา ถ้าเป็นบุคคลที่เฮาบ่พอใจเด้ จักเว้าอิหยัง เป็นตาซัง คือมันสิติไปเบิด ถ้ามันบ่พอใจเนี่ย เอิ้นว่าทุกขเวทนา แต่ว่าเฮาเห็นแล้วเฮาบ่คิดหยัง ก็ฮู้อยู่ แบบนี้เอิ้นว่าอุเบกขาเวทนา มันสิเฉยๆ นี่ยังมีความรู้สึกอยู่เด้อ แต่ว่าถ้าเกิดว่าบุคคลผู้เดียวกันนั่นแหละ ตอนแรกอาจจะชอบ หรือเอาบุคคลที่เฮาพอใจซะก่อน ที่ว่า กูมักรูปร่างลักษณะหน้าตาแบบนี้ เว้าแบบนี้แบบนี้ ท่าทางแบบนี้แหละ เนี่ย ทีแรกมักอยู่ เบิ่งเขา พอแต่เขามาใกล้เด้ มาฮอด เขามาเหลือกตาใส่ อีห่ามึงเอ้ย เขาด่าปึ๊บ เบิ่งดู อันนี้แหละ มันสิอุเบกขา หรือว่ามันสิเป็นทุกขเวทนา มันบ่พอใจ เนี่ย บางคนเฉยๆ เขาย่างมาย่องซ้ำ ดีใจซ้ำๆ ก็มี นั่นแหละ เฮ็ดจั่งใดล่ะนี่ ถ้าเฮาเข้าใจคำว่า ภพเกิดขึ้นเพราะความรู้สึกที่พอใจและไม่พอใจปึ๊บ นี่ จึงให้ทุกคนพยายามที่สิจับลมหายใจ เพราะว่าลมหายใจนี่บ่ฮักไผบ่ซังไผ ถ้าอยู่ในลมจริงๆ บ่ฮักไผบ่ซังไผคือกันเด้ ความเป็นกลางอันนี้ กลางๆ ไว้ มันดับภพแล้วเด้ อันนั้น มันบ่มีภพเกิดขึ้นเด้ ถ้าผู้ใดอยู่ในลมได้โดยความว่างจริงๆ เลยนั่นน่ะ บ่มี บ่เกิด แต่ว่าส่วนมากมันบ่อยู่ได้นะ เนาะ เห็นบ่ ถ้าเขาย่องมาอยากยิ้มหัวนำเขา ดีใจ แนวใดเขาบ่ฮู้จักว่าเจ้าของไปทำดีหม่องหั้นหม่องนี้ กลับไปเว้าขึ้นมาอ้างเขาเด้ อยากให้เขาย่องต่อเนาะ เรื่องซั่นเด้ ข้อยก็ไปมาตั๊วหาเพิ่น โอ้ย เพิ่นดีดีเด้ ว่าเนาะ ซั่นแหล้ว แต่แนวใดเขาบ่ย่องเด้บัดนี้ ก็หาวิธีมาขัดง้าง อารมณ์เกิดทั้งสองเด้อ อันใดเขาบ่ย่อง คือเขาเว้าให้ เว้าพื้นให้ ความนั้นความนี้ เขาเว้าว่าเขาบ่ดีนั่นแหละ ทิฏฐุปาทานเกิดขึ้นโลดแล้วบัดนี้ เอาความคิดเห็นเจ้าของขึ้นมา จากสิ่งที่เคยได้ยินได้ฟังได้เฮ็ดมาเด้ บัดมายกอ้างเหตุผลให้เขาฟังจั่งซั้นจั่งซี้ บ่ฮู้บ่ว่าอารมณ์มันเกิด นั่นล่ะ ฉะนั้นถึงว่าเกิดหยังขึ้นก็ซ่าง อันใดที่มันบ่เป็นเรื่องเสียหายชีวิตทรัพย์สินของเจ้าของ อย่าไปสนใจ กลับคืนมาหาลมหายใจโลด พวกเฮาฝึกเป็นแล้ว จากการจับจุดอนุโลมหรือการทรงฌาน แค่เฮามาหยุดยั้ง ยืนอยู่เหลือบตาลงเบิ่งปลายจมูกเจ้าของ หายใจเข้า พุทโธ พุทโธ มันเกิดปั๊บแล้วก็ย่างหนีตั๊ว ทรงฌาน หรือการทำสมาธินี่ บ่แม่นว่าเฮาสิไปเฮ็ดแต่ท่านั่งเด้ บ่แม่นมานั่งหลับตาครึ้งมึงอยู่พอส่ำนี้เด้ สมาธินี่เป็นคำที่กว้างมาก จิตตั้งมั่นในความสงบ ถ้ามันตั้งมั่นแล้ว มันสงบแล้ว มันก็บ่หวั่นไหวในสิ่งที่เข้ามากระทบกระทั่งกระแทก สักว่าล่ะ เมื่อมันบ่กระทบกระทั่งกระแทกอิหยังได้แล้ว ก็เลยเอิ้นว่าอันเป็นอุเบกขา คืออุเบกขานี่คือบ่มีอารมณ์ความรู้สึกในความพอใจและไม่พอใจ ถ้ารู้สึกก็รู้สึกแต่กายนั่นแหละ เพราะว่ากายมันบ่เป็นของเฮา รู้สึกทางกาย สมมุติว่า โดยความ เขามาตีเนาะ ตีพอส่ำหนึ่งก็ฮู้อยู่ว่ามันเจ็บ ก็หนีเท่านั้นแหละเนาะ กูบ่หนีแล้วเนาะ กูก็สู้แม่งคือกันแล้ว ธรรมดาร่างกายบ่เป็นของไผ เป็นแค่เครื่องอาศัยในการทำเลวและดีเท่านั้นเอง ร่างกายนี้นั่นแหละ วิธีดับทุกขเวทนาทางกาย ปวดแข้งปวดขา ปวดต่างๆนานา เพราะทุกคนต้องพากันทำความเข้าใจซะ อิริยาบถนี่ไม่จำกัดท่าเด้อ แปลว่าไม่จำกัดท่าในการทำสมาธิ ก็บ่ได้ไปผูกขาดว่าต้องนั่งหลับตาเนาะ เข้าใจเนาะ บ่ได้ไปผูกขาดว่าต้องนั่งหลับตา แล้วเดินเด้ซั่น เดินจงกรม เดินเฮ็ดหยังซั่น เดินสมาธิบ่แม่นบ่ นั่น ก็เดินให้ถึงความสงบนั่นเอง ยืนเดินนั่งนอน ได้ทั้งนั้น บัดนี้เฮาเฮ็ดได้ เพิ่นบอกไว้แค่สี่ท่านี่แม่นบ่ล่ะ แน่ ก็บ่จำกัดท่าในสี่ท่านี่เด้บัดนี้ ขับรถอยู่มันก็สมาธิบ่ได้บ่ ขับรถตัวหังมีสมาธิคัก มันตั้งใจอยู่แหมเนาะ ตั้งใจระมัดระวังอยู่แน่ สติมันก็อยู่ในหั่น นั่นแหละ ขับรถก็เป็นสมาธิ กินข้าวก็เป็นสมาธิ มุดน้ำลอยน้ำอยู่ก็เป็นสมาธิ ได้ทั้งนั้น พี้ เฮาเอาตัวพี้ ใจเฮาบ่คิดปรุงแต่งนั่นนั่นนี่นี่ ในเมื่อเฮาบ่มีความคิดปรุงแต่งในความพอใจและบ่พอใจแล้ว มันก็ตั้งมั่นในความสงบ ในความสงบแล้ว อารมณ์ความรู้สึกมันบ่เกิด ความหวาดหวั่นครั่นคร้าม ความกลัว ความสยดสยองต่างๆ มันสิเกิดขึ้นมาได้จั่งใด แต่ว่าทุกคนต้องฝึก เป็นธรรมดา ทุกอย่างก็ต้องอาศัยการกระทบคือว่าล่ะ ตา หู จมูก ลิ้น กาย ใจ เป็นปัจจัยให้มันเกิดผัสสะนั่น เห็นปั๊บ เฮาสิเกิดผัสสะอยู่ ผัสสะนี่คือความรู้สึกพอใจกับบ่พอใจ พอใจทางตา บ่พอใจทางตา พอใจทางหู บ่พอใจทางหู นี่แหละผัสสะ ผัสสะคือความรู้สึกเด้อ ไผก็ดี สัมผัสนี่คือกระทบ คือเห็น ส่วนผัสสะคืออารมณ์ความรู้สึกที่เกิดขึ้น จากตา จากหู จมูก จากลิ้น กาย ใจ จากรูป เสียง กลิ่น รส สัมผัส อารมณ์ นี่แหละผัสสะคืออารมณ์ ผัสสะหกก็อารมณ์ล่ะ เกิดจากตา หู จมูก มันมารวมที่ใจ ใจคือความรู้สึกนั่นแหละ พูดถึงคำว่าใจแท้แล้วก็คือความรู้สึกทั้งเบิด ที่เว้าว่าจิตมั่ง ใจมั่ง นั่นนี่มั่ง ก็แล้วแต่ว่าสิให้ความหมายเพื่อให้เกิดความเข้าใจในคำเทศน์คำสอน ว่าจั่งซั้น ทุกคนต้องอาศัยการฝึก ลมหายใจนั่นแหละ ดีที่สุดแล้ว อานาปานสติ กายเวทนาจิตธรรม นี่ เอสามัคโควิสุทธิยา เป็นหนทางนี่เป็นหนทางอันเอกเด้ เป็นหนทางแห่งความบริสุทธิ์ หนทางอันเอก เพิ่นก็เลยมาตั้งไว้นี่ เฮาก็เอาตามต้นแบบต้นฉบับ แล้วพุทธเจ้าเพิ่นก็จับลมหายใจนี่แหละ เพิ่นบรรลุสัมมาสัมโพธิญาณก็ดี ก็ลมหายใจนี่แหละ หมู่สาวกทั้งหลายบรรลุซึ่งอรหันตผลก็อาศัยลมหายใจคือกันเบิดนั่นแหละ ดังนั้นเฮาก็พยายามที่นี่ จับลมหายใจโดยบ่มีคำบริกรรม มันก็ยากอยู่เนาะ ยากอยู่เด้ ฉะนั้น แม้นผู้เพิ่นจับลมหายใจเนี่ย เพิ่นก็ยังว่า เพิ่นก็ยังมีความรู้สึกว่าหายใจเข้ายาว สั้น ยาว มันก็มีอยู่ในหั่นแหละ แต่เฮาเอาคำว่าพุทโธมาใส่ เอาคำว่าพุทโธมากำกับ กำกับความคิด บ่ให้มันคิดไป ตามปกติแล้วทุกคนแต่เกิด แต่นอนตื่นขึ้นมานี่ปั๊บ คิดจนว่าเท่านอนหลับ ที่สิหยุดคิดในสิ่งใดสิ่งหนึ่งยาก ก็เลยเอาพุทโธนั่นแหละ พุทโธจึงเป็นเครื่องป้องกันได้หลายอย่าง พุทโธนั่น ตายในขณะที่บริกรรมพุทโธ ความรู้สึกมันก็ต้องมีความรัก มีความบูชาพุทธเจ้าอยู่ตั๊ว มันก็ต้องไปสวรรค์เป็นเบื้องต้นอยู่แล้วนะ เฮาเน้นคำว่าสมาธินี่ เฮาบ่ได้เน้นท่า ไม่จำกัดท่า ไม่จำกัดท่า ลักษณะท่าทางในการทำให้เกิดความสงบเด้ คำว่าสมาธินี่ อิริยาบถนี่นะ อิริยาบถนี่ อริยาบถมัน อริยาบถ ไม่จำกัดลักษณะท่าทางของสมาธิที่จิตตั้งมั่นในความสงบ อันหาความรู้สึกไม่ได้ ในความพอใจและไม่พอใจนั่นเองนะ ถ้ายังมีความรู้สึกพอใจก็ไปเกิดกับสิ่งที่พอใจ แต่มีความรู้สึกบ่พอใจ สูนผู้นั้นเครียดผู้นี้ก็ไปเกิดกับสิ่งที่บ่พอใจ เอาอารมณ์เด้อ พวกเจ้าทั้งหลายเอ๋ย อารมณ์มีสามอย่างเด้อ อารมณ์สุขนั่นแหละ คือพอใจ อารมณ์ทุกข์ คับแค้นใจ บ่พอใจนั่นแหละ แล้วก็อารมณ์อันเป็นอุเบกขา สามอย่าง ถ้าเกิดในอารมณ์อุเบกขานี่เป็นใด พรหม จักว่าล่ะ มันยังมีความรู้สึกอยู่ แต่ว่ามันยังเป็นพรหมได้ เพราะว่ามันบ่มีนิวรณ์ บ่มีความ ขัดข้องกังวลกับเรื่องใด บ่ได้กังวล บ่คิดนั่นนี่กับไผ มีความรู้สึกว่ามักความรู้สึกนี่แหละ กูสบายดีหั้นนะ มักความรู้สึกนี่แหละ จั่งซี้นะ ว่างๆ นะ ก็เป็นพรหมไป ประเภทเข้าฌานสี่ จั่งซี้ ถ้ามาทำการพิจารณาหรือวิปัสสนา ทำความรู้แจ้ง การเห็นความจริงโดยกายของเจ้าของเอง กายนี่บ่เป็นของเฮาแน่นอนล้านเปอร์เซ็นต์อยู่แล้ว เวลาหิวเด้ บังคับว่ามึงจะหิวแหม บ่ได้ ฉะนั้นเฮาต้องระงับดับเวทนา อันเป็นทุกขเวทนาทางกายโดยการไปกิน หิวน้ำ กระหายน้ำ ก็ไปกินน้ำ แล้วมันก็ดับทุกข์ทางกายหั้นตั๊ว ถ้าดับทุกข์ทางใจก็อย่าคิด ห้ามยากที่สุดคือความคิดเนาะ แต่ว่าเฮาต้องฝึกไป ทีแรกก็อาศัยการหยุดคิดซะก่อน เฮาสิเข้าใจและวิธีการแล้ว เมื่อเข้าใจแล้ว บาดนี้เฮาสิเห็นความคิดที่มันเกิดขึ้นเอง โดยเฮาบ่ได้เป็นผู้คิด เฮาสิเห็นมันไหลไป บางทีมันปั๊บขึ้นมาเลยนี่ แต่ว่าเฮาบ่คิดต่อ เห็นซื่อๆ บ่คิดต่อ มันก็บ่เกิดอารมณ์ความรู้สึก ความคิดอันใดที่ไม่ประกอบไปด้วยอารมณ์แห่งความรู้สึกพอใจและไม่พอใจ อันนั้นเอิ้นว่าอุเบกขา อุเบกขา คือบ่มีความรู้สึกในความพอใจและบ่พอใจ ก็เอิ้นว่านิพพานก็ได้ เอิ้นว่าสุญญตาก็ได้ ว่างอย่างยิ่งก็ได้ แล้วแต่สิเอิ้นไป ซื่อมันซื่อๆ ดอกอันนั้น เอิ้นว่าดับ ดับ ดับภพดับชาติ ภพชาตินี่เน้นซะเหลือเกิน แต่ละคนทำความเข้าใจให้ดีเด้ ภพเกิดขึ้นในขณะที่เฮามีความรู้สึกพอใจกับไม่พอใจ สิ่งที่เห็นได้ง่ายคือความรู้สึกที่บ่พอใจ สูนโมโหนี่ ฟึดๆ ฟัดๆ อยู่ในนี่ ถ้าตายในอารมณ์ค้างขณะนั้น ใจขาดในขณะนั้น ตัวจิตวิญญาณนี่ไปละ ไปนรกเลยเด้ บุญที่เฮ็ดไว้บ่ไปนึกถึงมันแม่นบ่ คือเฮามีเฮือนกับมีนานั่นแหละ มันสิคิดถึงนาเลยไปนา เข้าใจบ่ล่ะ บ่ไปเฮือน บัดนี้ทำบุญไว้ เคยทาน เคยสร้างสรงสลาว หม่องหั้นหม่องนี้ไว้ บ่คิดถึงมัน แต่ว่าไปคิดถึงบุคคลที่เกลียด บุคคลที่เฮ็ดนี่กูสูนบ่พอใจ หัวใจวายเฮือกตายบัดเดียวซ้ำ ลงนรกเลยเด้ อันนั้น นั่นล่ะ นิรยคติภพ ไปจั่งซั้น ไปสู่อบายภพ อบายภูมินั่นแหละ ทีนี้ถ้าผมว่าคิดถึงว่า มื้ออื่นสิไป มื้ออื่นสิเช้า สิไปเอาขนม หรือเตรียมจัดเตรียมอาหารนั่นนั่นนี่นี่ไว้ถ้าใส่บาตรตะเว้ย ตายกรึก ไปสวรรค์เด้ นั่นแหละ เป็นจั่งซั้น ความรู้สึกที่ดีใจในความอยากให้ทาน ความรู้สึกดีใจอันนี้เป็นความรู้สึกที่ไม่ประกอบไปด้วยการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ความรู้สึกนี้เป็นความรู้สึกอันเป็นกุศล ไปจั่งซั้น ถ้าผู้ใดตายในฌาน ทรงฌาน ตายในฌานสี่ บ่มีผู้ใดตายได้จักคนดอก แต่ว่ามันต้องสามลงมา หรือทรง ตายได้ พวกนี้ไปเป็นพรหม กำลังของฌานสี่ส่งไปสู่พรหมที่สูง ชั้น 11 ลงมา นะ ก็ประเภทนั้น ประเภทบ่ใช้ปัญญา แต่ประเภทใช้ปัญญาบ่แน่ บ่แน่ ประเภทที่ใช้ปัญญาอยู่แต่ว่ายังวางบ่ได้นี่ บาดมันใจขาดอีหลีแล้ว มันเป็นไปของมันน่ะ มันไปสู่อนาคามีเลยก็ได้ นั่นแหละ แต่ว่าจักสิอธิบายว่าจั่งใด มันจั่งสิเป็นอนาคามีได้ ฉะนั้นทุกคนก่อนนอนนะ ให้ทุกคนตั้งใจสมาทานศีล เจตนาตวิรัติ ภาษาบาลีว่า ทุกคนตั้งใจงดเว้นในการไม่ลักทรัพย์ ไม่ฆ่าสัตว์ ไม่ประพฤติผิดในกาม ไม่โกหก นะครับ ไม่ดื่มสุราและเมรัยเนี่ย นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอน เลิกงดเว้นพร้อม ตั้งใจในของเจ้าของเองไว้ แล้วก็พิจารณาบัดนี้ พิจารณาเรื่องของร่างกายซะก่อน ร่างกายนี่เพิ่นว่าบ่เป็นของเฮา มันก็แม่นของเพิ่นนาเด้ เวลามันเจ็บไข้ได้ป่วย เฮาบ่อาจสามารถห้ามมันได้เลย บ่มีผู้ใดเอาชนะความรู้สึกเจ็บปวดได้นะ หรือว่ามีดบาดมือจั่งซี้ เอาชนะความรู้สึกเจ็บนี่ได้อยู่บ่ บ่ ต้องหายามาบรรเทาเท่านั้น หิวน้ำ หิวน้ำแฮงๆ ถ้าได้กินน้ำมันก็อิ่มนะ โอ้ มันบ่เป็นของเฮาแบบนี้ เพิ่นแค่ว่าให้เฮาบำบัดมันซื่อๆ นะ เนี่ย มันบ่เป็นของเฮาโดยความรู้สึกนี่ ตามใจนี่ บ่เป็นน้อนี่ คิดไป บัดร่างกายนี่ บ่มีผู้ใดอยากเฒ่าจักคน แต่ว่ามันคือเฒ่า มันคือเฒ่า มันคือผมหงอกนะ สุดท้ายแล้วมันคือตาย โอ้ มันบ่เป็นของเฮาแบบนี้น้อ เนี่ย ขึ้นชื่อว่าเกิดมี เกิดนี่ สิเป็นได้ร่างหยังก็ซ่าง ทุกข์ทั้งนั้น เนี่ย คิดไปเด้บัดนี้ เฮ็ดจั่งใดสิบ่เกิด ในเมื่อบ่อยากทุกข์โดยกาย ก็อย่าเกิดตั๊วเนาะ วิธีบ่ให้เกิดก็มีอยู่แหม เพิ่นก็สอนไว้อยู่แหม เนี่ย เพิ่นก็สอนไว้อยู่ ให้เฮานั่นกลับเข้ามาอยู่ในกาย สติปัฏฐานสี่ เอสะ มัคโค วิสุทธิยา หนทางนี้เป็นหนทางอันเอก เป็นหนทางแห่งความบริสุทธิ์ กายในกายเป็นจั่งใด ลมนั่นแหละ ลมหายใจนั่นแหละ เอิ้นว่ากายในกาย อัฐิก็เป็นกายในกาย คือกระดูกนั่นแหละ ก็เป็นกายในกาย ตับก็เป็นกายในกาย ไส้ก็เป็นกายในกาย ผมก็เป็นกายในกาย แต่ว่าเฮาเอาอันเดียว เฮาเอาลม อาการต่างๆ นานาที่ว่ามานี่ เรียกว่ากายในกายทั้งเบิด ในอาการ 32 อย่าง หรือ 42 อย่างนั่นล่ะ เรียกว่ากายในกายทั้งเบิด ถ้าสิเอาอันใดอันหนึ่งมาพิจารณาแล้ว เอาลม บัดนี้เฮาเอาลม นี่เอิ้นว่ากายในกาย เอิ้นว่ากายในกาย เวทนาเด้ เวทนาในเวทนาแปลว่าจั่งใด เวทนา เมื่อเฮามาอยู่ในกายแล้ว หายใจเข้าพุท หายใจออกโท บัดนี้ความรู้สึกเจ็บปวด เกิดขึ้นทางขา เฮ็ดจั่งใดน้อนี่ เวทนาในเวทนา กลับไปยึดเอาเวทนาที่มันบ่เจ็บบ่ปวดนั่นแหละ เลยเอิ้นว่าเวทนาในเวทนา มันปวดหยังกะด้อแท้ ก็แสดงว่าบ่อยากให้มันปวด ก็ยังว่ากายบ่เป็นของเฮา มันก็ปวดของมันคือเก่า เลยเอิ้นว่ายึดความรู้สึกตัวนี้ อยากให้มันเป็นแบบนี้ตลอด เลยเอิ้นว่าเวทนาในเวทนา เวทนานี่ก็บ่เที่ยงเด้ล่ะ นั่น มันต้องประกอบไปด้วยปัญญาเด้ กายนี่ก็เป็นก้อนทุกข์ กายนี่ก็เป็นรังของโรค กายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด เนี่ย ไล่ไปติบัดนี้ มันก็วางคลายเวทนาได้ทั้งตัว แต่เวทนาใจเด้ อันนี้เข้าใจบ่ล่ะ ฟังดีๆ เด้ เวทนาในเวทนานี่ มันเป็นความรู้สึกที่เฮายึดมั่นถือมั่นไว้ บ่อยากเจ็บ บ่อยากปวด บ่อยากป่วยเด้ ก็ในเมื่อว่ากายมันบ่เป็นของเฮาแล้ว รู้ซึ้งดีแล้วว่าบ่เป็นแน่นอน แล้วเฮาสิไปยึดอิหยังกับเวทนา ยึดแบบใดก็ยึดเวทนาในเวทนา บ่อยากเจ็บ อยากปวด อยากป่วย บ่อยากเฒ่า บ่อยากแก่ บ่อยากหิว บ่อยากร้อน บ่อยากหนาว นั่นเอิ้นว่าเวทนาในเวทนา อยากเป็นปกติจั่งซี้ เอิ้นเวทนา เวทนา บัดนี้มันเป็นของเที่ยงหรือบ่เที่ยงล่ะ นั่น ไม่เที่ยง ถ้าไม่เที่ยงแล้วเฮาก็ต้องยอมรับมันตั๊ว ร่างกายนี่เกิดมาหิวร้อนกันหนาว แล้วก็สุดท้ายแล้วมันก็ต้องตาย คำว่าละกิเลสละแบบใด ละโดยวิธีการยอมรับนั่นแหละ ยอมรับมันโดยธรรมชาติ ร่างกายอันนี้ ตั้งแต่ออกจากท้องพ่อท้องแม่มาก็ต้องอาศัยข้าวน้ำ ใหญ่ขึ้นมาเรื่อย แล้วในขณะที่ว่าเกิดขึ้น ตั้งอยู่แบบใด ตั้งอยู่ก็ตั้งอยู่โดยทุกข์นี่แหละ ตั้งอยู่โดยร้อนมั่งหนาวมั่ง บ่อาจสามารถบังคับได้ มีแต่หาวิธีระงับเท่านั้นแหละ ทำงานเฮ็ดไร่เฮ็ดนาอยู่เมื่อยๆ ก็เข้าฮ่ม เซาเมื่อยแหน่แล้ว นั่นแหละมันก็ดับทุกข์ทางกายแบบนั้น ดับทุกข์ทั้งร้อนทั้งเมื่อยแบบนั้น เซาเมื่อยแหน่แล้ว กินข้าวแล้ว อาบน้ำแล้ว หยังก็ว่าไป ก็ดับทุกข์ทางกายแบบนั้น มีตั้งแต่วิธีบำบัดไว้ซื่อๆ เด้ บ่แม่นผู้ใดสิเอาชนะทางมันทางกายนี่ได้ดอก นั่นแหละจึงบอกว่าให้ยอมรับ ยอมรับโดยบ่มีอิหยังสิมาขัดข้องขัดขวางอีกเลย คล้อยตามลงจิตใจ ในที่สุดก็เห็นว่าทุกสิ่งทุกอย่างเกิดมาดับทั้งเบิด เกิดมาตายทั้งเบิดเลย โอ้ อนิจจัง คือกายนี่ก็บ่เที่ยง ทุกขังอยู่ในกายอันนี้เนาะ กายนี่เป็นภาชนะรองรับความทุกข์ ความเจ็บ ความปวด ความป่วยเบิดทุกชนิดเนาะ นี่ทุกข์ เห็นบ่ อนัตตา สุดท้ายแล้ว กายอันนี้ก็ต้องเดินทางเข้าสู่ความดับ แตกดับตาย นั่น เฮายอมรับมันเด้บัดนี้ มันก็บ่ฝืนซั่นตั๊ว บัดนี้เห็นผู้นั้นตาย เห็นผู้นี้ตาย ในเมื่อใจมันยอมรับแล้ว มันสิบ่โศกปริเทวทุกข์เด้ บ่อาลัยอาวรณ์เด้บัดนี้ เนี่ย มันยอมรับมัน ผู้ใดก็เกิดมาตายทั้งนั้น นี่มันรับ เห็นบ่ ก็เลยเป็นปกติโดยบ่ได้โศกเศร้าอิหยังมาก ก็จัดพิธีไปตามเหตุ ตามปัจจัย ตามสมควรมันเองนั่นแหละ แม้นนึกถึง เห็นผู้อื่นตาย มันก็นึกถึงเจ้าของตายพร้อมเด้ มันสิสะเทือนเข้ามาจังซี่ปึ๊บ สบายโล่งๆ นี่คือคำว่า ละสักกายทิฏฐิ ละแบบใด ละแบบนี้ เบื้องต้นเด้ บ่แม่นทั้งเบิด ถ้าทั้งเบิดต้องอนาคามี ถ้าทั้งเบิด เอิ้นว่าละรูป อันนี้ละรูป ยอมละในรูปกายอันนี้ ยอมรับในธาตุสี่อันนี้ ว่าเป็นของไม่เที่ยง ว่าเป็นทุกข์ เป็นภาชนะรองรับความทุกข์ ความเจ็บปวด ความป่วยทุกชนิด ยอมรับมันในเรื่องของรูปร่างกายอันนี้ รูปไม่เที่ยงนะ แต่เวทนาก็บ่เที่ยง สัญญาก็บ่เที่ยง สังขารวิญญาณก็บ่เที่ยง แต่ว่าเฮาสิเอาเบื้องต้นว่าให้ทุกคนเข้าใจซะว่า คำว่ารูปกายอันนี้ ร่างกายเฮาเองบ่เที่ยงแท้แน่นอนอยู่แล้ว เป็นก้อนทุกข์ เป็นภาชนะรองรับความทุกข์ ความเจ็บ ความปวด ความป่วย เบิดทุกอย่าง สุดท้ายเนี่ยก็ต้องตาย นี่คือเฮายอมรับ เอิ้นว่าตัดตายบัด ตัดแบบนี้ ตัดโดยการยอมรับ ยอมรับเบิดทุกอย่าง มันก็ยอมรับถึงว่าสิ่งทั้งปวง ถูกละ เกิดขึ้นมาแล้วดับทั้งนั้น นั่น ตัวเฮาเองก็ต้องตาย เนี่ย ผู้อื่นก็ตาย ก็เลยเห็นเป็นเรื่องเป็นธรรมดา ความตายจึงบ่แม่นเรื่องที่ยิ่งใหญ่อิหยัง ความตายจึงเป็นเรื่องธรรมดา แต่ความเกิดต่างหากเป็นเรื่องที่ยิ่งใหญ่ ความเกิดต่างหากเป็นเรื่องที่ต้องวุ่นวายต่อไปข้างหน้า แต่ความตายเนี่ยมันก็ส่ำนั้นแหละ เบิดงานเผาแล้วก็จบกัน ความเกิดต่างหากสิเป็นแนวยาก แต่ว่าหลายๆ คนก็ยินดีคนเกิดเด้เนาะ ได้หลานผู้ชาย โอ้ย ใหญ่ขึ้นให้ไปเป็นทหาร ว่าเด้ ดีเนาะ ถ้าได้ผู้หญิงเด้ เอ้ย มันได้ค่าดองหลายๆ เด้อ ว่าเนาะ เลี้ยงกันไปเด้บัดนี้ ใหญ่ขึ้นเรียนหนังสือเก่งเด้อ ไปเป็นครู ไปเป็นทหาร ไปเป็นตำรวจ ไปเป็นนั่น ไปเป็นนี่ เขาว่าเด้ แม่นบ่ล่ะ มีผู้ใดสอนลูกให้ไปเป็นพระอรหันต์จักคนอยู่บ่ เนาะ เจ้าสอนลูกเจ้าให้เป็นอันนั้น โอ้ บ่มีลูกเนาะ บ่มีลูก โอ้ ทรัพย์สมบัติสิไปทางใดเนาะ บัดนี้เนาะ เอาผู้ใดผู้หนึ่งเนาะไปเป็นลูกเฮา พอได้มูลลาว จักแล้วตายก่อนแล้วก็บ่จัก นั่นแหละ มีผู้ใดสอนลูกว่า ใหญ่ขึ้นมาไปเป็นอรหันต์ให้แม่แหน่เด้อหล่า บ่มีจักคน แม่นบ่ล่ะ เป็นจั่งซั้น นี่คือความจริง เพราะหยัง ความบ่รู้ก็เป็นจั่งซั้นแหละ และการพิจารณาหรือวิปัสสนาก็คือการพิจารณาเห็นความจริงนี่แหละ เห็นความจริงจากประสบการณ์จริงในชีวิตจริงของเจ้าของเอง ความรู้สึกนึกคิดจริงของเจ้าของเด้อ จริงใดก็จริงนี่แหละ กายบ่เป็นของเฮาแบบใด ไปพิจารณาเข้าให้มันลึกล้ำละเอียดโลด มันเจ็บ มันปวด มันป่วย มีแต่แค่บำบัดไว้ซื่อๆ ฉะนั้น การทำสมาธิเวลามันปวดแข้งปวดขา คำว่าอิริยาบถนี่ ไม่จำกัดท่าแห่งการทำสมาธิ ไม่จำกัดท่าในการทำให้ถึงความสงบนะ อันเป็นอุเบกขานั่นเอง ไม่จำกัดท่าเด้อ มีผู้ใดแปลดอก นี่แปลผู้เดียวนั่นแหละ จะให้ทุกคนเข้าใจซะ โอ้ มันเป็นแบบนี้ เพิ่นให้รักษาใจนี่หว่านะ แม่นบ่ล่ะ เพิ่นให้รักษาความคิดไว้ เป็นความคิดเดียวซะก่อน แล้วเฮ็ดจั่งใดเฮาบ่อาจสามารถปล่อยวางในความรู้สึกจริงๆ ได้เลย ยังมีความรู้สึกอยู่ ฉะนั้นวิธีก็คือว่าให้ทุกคนเอาความรู้สึกอันเป็นอุเบกขาเวทนามาจับไว้ ก็เลยว่าให้ทุกคนจับจุดอุณาโลมนั่นเอง นั่นแหละอุเบกขาเวทนา ทำให้บ่อย ทำให้มาก ทำให้ชิน ชินเข้า ชินเข้า สติและปัญญามันก็แล่น สติกับปัญญาอันเดียวกันนั่นแหละ สติก็รู้ทันเข้า ทันเข้าในการมันคิด คิดไปเรื่องนั้นปั๊บ เป็นทุกข์ห่วงกังวลทันที เอ้า มึงสิคิดไปหยัง ดึงเข้ามา พุทโธ จับอุณาโลมไว้ คิดไปเรื่องนั้น เกิดความรู้สึกอีกในความพอใจ อยากได้นั่นนี่เด้บัด เอ้า มึงสิคิดไปเกิดหยัง พุทโธ จับจุดอนุโลมไว้ ให้มันได้ทุกท่าเด้ ยืนเดินนั่งนอนวิ่งกินข้าวกินน้ำมุดน้ำหมู่นั้น ลอยน้ำหมู่นั้น ให้มันได้เบิด เข้าใจว่าล่ะ ขับรถหมู่นั้นก็พุทโธได้ตั๊ว นั่นแหละ ให้มันชิน บัดนี้เฮาสิมีหลักยึด ใจคือความคิดของเฮาให้มันมีวิหารธรรม เอาความจริงตัวนี้ เอาความจริง คำว่าวิหารธรรมเป็นเครื่องอยู่ของความจริงในการระงับดับทุกข์ เอิ้นว่าวิหารธรรม พวกเฮานี่เอาอุณาโลม เวลาเฮานั่ง นอน ยืน เดินช้าๆ เฮ็ดได้ แต่ว่าเวลาแล่น เอาพุทโธ เข้าใจบ่ล่ะ พุทโธ พุทโธไป แล่นไป กินข้าวก็พุทโธเด้ล่ะ อ้าปากขึ้นเป็นพุท ย่ำลงเป็นโธเด้ล่ะ อุณาโลมก็เกิดคือเก่าอยู่ไหม เกิด มันสิว่าเกิด เห็น มันกำลังเคร่งขนาดเลย อีเปรต เคร่งขนาดเด้ เพิ่นท่าเพิ่นนั่นแหละ จักสิเอาชื่อว่าจั่งใดดี อีเปรตหรือสิเอาอีหยังเนาะ จั่งซั้นล่ะ แบบเน้น บ่ได้มีพิสดารการแสดงธรรม ถ้าพิสดารแล้วตัดสินมัก ถ้าเว้านิทานมาละแม่นโลด แต่อันนี้เฮาเน้นหลักใจ หลักชัยเลยเด้นี่ หลักสิชนะเลยเด้นี่ เน้นอยู่ในฮูดังเจ้าของเลยเด้นี่ แล้วก็เน้นการอยากให้ทุกคนทำความเข้าใจกับตัวเอง ทำความเข้าใจกับศัพท์ที่ตัวเองอาจจะบ่ทันได้เข้าใจ นี่ บ่เว้าบาลีหลาย ถ้าเว้าก็แปลแบบบักหลายๆ นัยยะให้ฟังจนว่าเกิดความเข้าใจพุ้นละ เข้าใจในตัวเองให้ได้นะ เอา สมาทาน